마지막 30분. 눈 처짐을 위한 쌍꺼풀이 여러분을 기다리고 있습니다. 화장을 하든 안 하든 언제든지 사용할 수 있는 이 제품은 단순히 이중 눈꺼풀을 만드는 것이 아니라 눈가의 피부를 탄력 있게 만들어주는 데도 효과적입니다. 눈가 느슨함, 눈 부어 보이는 문제를 해결해드립니다. 간단하게 콩알만큼만 눈꺼풀에 바르면 물에 닿아도 끈적이지 않고 땀이 나거나 기름이 나도 크게 영향을 받지 않습니다. 하루 종일 유지 가능합니다. 우리 엄마가 사용한 후 이웃에게 추천하고 모두가 편리함에 감탄했습니다. 이 놀랍도록 효과적인 제품을 놓치지 마세요.